ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో సాంఖ్య యోగంలో ఉన్నాము. 18 శ్లోకాలు చూసాము. సో ఆత్మను గురించిన జ్ఞానం చూస్తున్నాము. ఇందులో గీతా సారాంశం అంతా కూడా ఉందని మీ అందరికీ కూడా తెలుసు. అందరూ కూడా ఫస్ట్ లెవెల్ తీసుకుని ఉన్నారు కాబట్టి. సో ఇప్పటి వరకు మనం కొన్ని శ్లోకాలు చూడటం జరిగింది. మరి ఇందులో 18 శ్లోకాలు చూసాం కాబట్టి మీకు ముఖ్యమైన విషయాలు ఇంకొకసారి సంజయ్ ఉవాచతో ప్రారంభం జరిగింది. ఎందుకు నీకు ఇలాంటి సమయంలో ఈ బుద్ధి పుట్టడం ఏమిటి అని భగవంతుడు అనటం, నీకు ఇది అకీర్తికరం, అనార్యోజిష్టం, అస్వర్గ్యం అని కూడా చెప్పడం జరిగింది. అంటే ఎవరైనా పెద్దవాళ్ళు చెప్పే విషయం చెప్పారు, కానీ ఎప్పుడైతే నాకు ఏం చేయాలో తెలియడం లేదు, నీ శిష్యులను శిష్యస్తేహం షాధిమాం త్వాం ప్రపన్నం అని చెప్పి ఈ శ్లోకంలో చెప్తాడు. అది చెప్పిన తర్వాత నేను నీ శిష్యుణ్ణి, నీ శరణాగతుణ్ణి అన్న తర్వాత భగవద్గీతను ఆయన బోధించటం ప్రారంభించినట్లుగా సంజయుడు ఇక్కడ చెప్తాడు. ఇలా మౌనంగా ఉన్న అర్జునుడితో గోవిందుడు ఈ విధంగా చెప్పారు అని. సో నువ్వు అనవసరంగా దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు కాబట్టి మనం అందరం కూడా ఇప్పుడుంటాం, ముందు ముందు ఉండబో అనేది ఏమీ లేదు. మనం అందరం ఈ దేహం, ఆత్మ ఈ దేహాన్ని కౌమార్యం నుంచి, బాల్యం నుంచి కౌమార్యం, తర్వాత యవ్వనం, తర్వాత వృద్ధాప్యం, ఈ దశలన్నిటి నుంచి దాటుకుంటూ ఎలా వెళ్తుందో అలాగే ఈ శరీరం వదిలిపెట్టిన తర్వాత కూడా ఈ శరీరం వదిలేసి వేరే శరీరానికి వెళ్తుంది అన్నది అనివార్యమైన విషయం. కాబట్టి వివేకవంతులు ఎవరు ఈ విషయంలో ఆందోళన చెందరు. సుఖ దుఃఖాలు ఇవన్నీ కూడా, సుఖం వద్దు నాకంటున్నావు, ఈ సుఖాలు అనేవి ఏమిటి అంటే మాత్రాస్పర్శాస్తు ఇంద్రియ ప్రలోభాల వల్ల కలుగుతున్న ఈ సుఖం అనేది, దుఃఖం అనేది ఇవేవి పర్మనెంట్వి కావు. నీ ఫీలింగ్సే ఇవన్నీను, వస్తూ పోతూ ఉంటాయి, ఏది కూడా పర్మనెంట్ కాదు. శీతాకాలం ఎండాకాలం వచ్చినట్లుగా వస్తూ పోతూ ఉంటాయి. అంతేకాని ఆత్మకు చావనేదే లేదు. ఇది ఒకప్పుడు దీనికి జననము లేదు, మృత్యువు లేదు. నజాయతే మ్రియతే, అది ఒకప్పుడు ఉంది, ఒకప్పుడు లేదని లేదు, ఎప్పుడు కూడా ఉంటూనే ఉంది. అజో, పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. శరీరం హతమార్చబడిన ఆత్మ హతమార్చబడదు. ఆత్మనెవరు ఏమి చేయలేరు వాసాం అని చెప్పేసి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. బట్ ఇది ఇంకా మనం చూడలేదు. మనం 18th శ్లోక వరకు చూడటం జరిగింది. సో ఇప్పుడు 19th శ్లోక ఏమిటో చూద్దాం. 18th శ్లోకాలో ఏం చూసామంటే, మరి శరీరం అంతటా ఇది 17th వ్యాపించున్న ఆత్మ నశింపు లేనిది అని నువ్వు తెలుసుకో.
ఇది మొత్తం శరీరం వ్యాపించి ఉందంటే ఏ పార్ట్ అయినా ఆత్మ ఉన్నప్పుడే పనిచేస్తుంది. ఆత్మ లేకపోతే ఏ పార్ట్ కూడా ఈ శరీరం ఎలాంటిదో మనందరికీ తెలుసు. అట్టి అవినాశి అయిన ఆత్మను నశింపజేయటానికి ఎవ్వరూ సమర్థుడు కాదు. ఈ శరీరం అనుకుంటున్నావా నువ్వు, వాళ్ళు ఈ శరీరం కాదు, వాళ్ళ ఆత్మ అని చెప్తున్నారనమాట. ఈ శరీరం మనం ఈ బాడీ కాదు. తర్వాత అవినాశి అపరిమితం అంటే లిమిట్లెస్ అన్నమాట ఈ ఆత్మ. నిత్యుడు అయిన జీవుడు అంటే ఇక్కడ ఆత్మ. మరి ఎవరు మనం ఆత్మ, వీఆర్ నాట్ ద బాడీ. ఈ ఎలాంటి ఆత్మ? అవినాశనమైనది, అపరిమితమైన, లిమిట్లెస్ లేదు, బౌండ్లెస్ ఈ ఆత్మ. నిత్యుడు ఎప్పుడు ఉండేది అయిన ఈ జీవుడి దేహం తప్పక నశించే అలాంటి ఆత్మ యొక్క దేహం ఎలాగూ ఎప్పుడొకప్పుడు నశించే తీరుతుంది. కాబట్టి నువ్వు యుద్ధం చేయి. ఇది నువ్వు కాకపోతే ఇంకొక రకంగా ఆ దేహం పోతుంది. వాళ్ళు ఏమైనా పర్మనెంట్ గా ఉంటారా? ఉండరు. కాబట్టి నువ్వు యుద్ధం చెయ్యి అని చెప్పి నువ్వు ఆత్మని ఏం చేయలేవు. ఈ బాడీ ఎప్పటికైనా పోయేదే, ఇప్పుడు కాకపోతే ఇంకొక రోజు అని చెప్తున్నారు. నెక్స్ట్ 19th శ్లోక. యయేనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతిన హన్యతే. జీవుడు చంపేవాడని తలిచేవాడు గాని ఏవం వేత్తి, ఎవరైతే వేత్తి అంటే భావిస్తాడో ఏమని, హంతారం చంపేవాడిగా, యశ్చైనం మన్యతే హతం, మరి ఇంకెవరు కూడా ఏనం అంటే ఇంకెవరైనా కూడా దీనిని చంపబడతాడు అని భావించేవాడు, మన్యతే అంటే భావించేవాడు, తలుస్తాడు, హతం చంపబడేవాడిగా, ఉభౌతౌ ఆ ఇరువురును నా విజానీత జ్ఞానరహితులు, అలా అనుకునే వాళ్ళు, జ్ఞానం లేని వాళ్ళు. నాయం హంత అంటే అయం ఇది, నా హంతి చంపబడదు, నా హన్యతే చంపబడదు, చంపబడదు. సో జీవుడు చంపేవాడని అనుకున్నా, చంపబడేవాడని ఎవరన్నా అనుకున్నా వాళ్ళు జ్ఞానవంతులు కాదు. కాబట్టి నువ్వేదో వాళ్ళని చంపుతాను అనుకుంటున్నావు, నువ్వు ఆ భావం నీకు కరెక్ట్ కాదు. నువ్వు జ్ఞానవంతుడు అయితే నువ్వు అలా అనుకో. అలాగే నన్ను వాళ్ళు చంపుతారు, నేను ఆయుధం లేకుండా ఉన్న వాళ్ళని చంపినా పర్వాలేదు అనుకుంటున్నావు. నిన్నెవరైనా చంపుతారని నువ్వు అనుకున్నా, నువ్వెవరినైనా చంపగలనని నువ్వు అనుకున్నా, అది జ్ఞానవంతుల యొక్క లక్షణం కాదు. జ్ఞానవంతులు అయితే ఇలా భావించరు. వాళ్ళు నేను చంపగలనని గాని, నన్నెవరైనా చంపుతారని గాని జ్ఞానవంతులు భావించరు. ఎందుకు భావించరు జ్ఞానవంతులు? ఆత్మ చంపబడదు అని వాళ్ళకి తెలుసు. కాబట్టి ఈ జ్ఞానం వాళ్ళకున్నది. మనము నేను అంటే ఈ శరీరం కాదు, నా ఆత్మ ఎవరి చేత చంపబడదు, ఎవరిని చంపదు అన్నది ఆ జ్ఞానవంతులకు తెలుసు. నేను చంపుతున్నాను లేదంటే నన్నెవరైనా చంపుతున్నారు ఎవరైనా అనుకున్నారు అంటే వాళ్ళ జ్ఞానం లేకపోబట్టే ఇలా అనుకుంటున్నారు. ఆ జ్ఞానం ఏమిటి అంటే మరి ఆత్మ చంపబడదు అనే విషయాన్ని అర్థం చేసుకున్న వాళ్ళు అని చెప్పి ఈ శ్లోకంలో ఎంత చక్కగా మనకు కూడా అర్థమయ్యే రకంగా వివరించారో ఒకసారి మనం ఆలోచిస్తే అర్థమవుతుంది. ఈ ఆత్మతత్వాన్ని గురించి, నువ్వు చంపుతున్నావు అనుకుంటున్నావా, నిన్నెవరైనా చంపుతున్నారు అనుకుంటున్నావా, నువ్వు జ్ఞానవంతుడు కాదు. ఎందుకంటే నువ్వు ఇంకా నేనే ఈ బాడీ అనుకుంటున్నావు, అందుకే నీకు ఆ ఫీలింగ్ వస్తుంది. కానీ నువ్వు బాడీ కాదు, నీ ఆత్మని ఎవరు చంపలేరు, నీ ఆత్మ ఎవరిని చంపదు. ఆత్మ చంపబడదు అని చెప్పి చెప్తున్నారు. ఎందుకు అంటే ఆత్మ చంపబడదు. కాబట్టి ఆ విషయం తెలియక అజ్ఞానంతో మనం చనిపోతున్నాము, మనం ఎవరినో వాళ్ళు చనిపోతున్నారు అని అనుకోవడానికి కారణం అది. ఎవరూ చనిపోవడం లేదు, ఆత్మ ఎప్పుడు శాశ్వతమే అని చెప్తున్నారనమాట. ఈ బాడీ పోవచ్చు కానీ ఆత్మ ఎక్కడికి పోదు అని అంటున్నారు. సో మరి ఆయుధాలతో ఒకవేళ మనం దెబ్బ ఏదైనా గాయపడినప్పుడు దేహంలో జీవుడు మాత్రం చంపబడడు అనే విషయాన్ని మనం ఇక్కడ చెప్తున్నాం. ఎంతో సూక్ష్మమైన ఈ ఆత్మని చంపటం ఎవరి వల్ల కాదు అని చెప్పి, ఏ ఆయుధాలు కూడా చేయలేవని ఇంతకు ముందే చెప్పారు. ఈ నెక్స్ట్ శ్లోక ఇప్పుడు మనం చూసింది. నజాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. సో నా జాయతే అంటే పుట్టుక లేదు, మ్రియతే మృత్యువు లేదు దీనికి అని చెప్తున్నారు. సో దీనికి పుట్టుక లేదు, నిత్యము లేదు, ఎప్పుడు వా మరణింపదు కూడా, కదాచిత్ ఎప్పుడు.
సో పుట్టుక లేదు, మృత్యువు లేదు, మరణము లేదు ఎప్పటికీ కూడా. నాయం భూత్వ అంటే ఇది జన్మించి భవితా వానభూయ జన్మించుచు ఇక లేదు, అంటే తిరిగి జన్మించటం అనేది లేదు. అజ పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. నా హన్యతే అంటే చంపబడదు. హన్యమానే శరీరే, శరీరం చంపబడిన ఆత్మ చంపబడదు. సో ఆత్మకు జన్మ మృత్యువు గాని లేదు. అది జన్మింపలేదు, జన్మించదు, జన్మింపబోదు. జన్మరహితము, నిత్యము, శాశ్వతము, పురాతనము అయిన ఈ ఆత్మ దేహం చంపబడినా కూడా ఆత్మ చంపబడదు. కాబట్టి ఆత్మ ఎలాంటిది? దానికి పుట్టుకే లేదు, జన్మించదు, జన్మింపబోదు, ఎప్పటికీ ఉండేదన్నమాట. అది అసలు జన్మరహితం. దానికి బర్త్ అనేది లేదు, డెత్ అనేది లేదు. అది మరి మరణం అనేది లేదు. నిత్యము, శాశ్వతము, పురాతనం అయిన ఈ ఆత్మను దేహం చంపబడుతుందేమో గాని ఆత్మ చంపబడదు అని చెప్తున్నారు. ఎందుకు? భగవంతుని అణుపరిమాణ అంశ కాబట్టి ఈ ఆత్మ భగవంతుడి గుణారీతితో భగవంతుడి యొక్క క్యారెక్టరిస్టిక్ కలిగి ఉన్నదన్నమాట. భగవంతుడు మరి అజో, పుట్టుక లేనివాడు, నిత్యమైన వాడు, శాశ్వతమైన వాడు, పురాతనమైన వాడు. ఆ భగవంతుడు ఆ లక్షణమే ఆత్మకున్నది. ఎందుకు అంటే ఆయన అంశ కాబట్టి. అది దేహం లాగా అది మార్పులేమి చెందదు. ఆత్మ ఎప్పుడు కూడా స్థిరము అని చెప్తున్నారు అన్నమాట. దానికి జననం లేదు, మరణం లేదు, మరి ఏది కూడా లేదు. కఠోపనిషత్తులు ఈ విషయం పోలిన విషయమే మనం చూడొచ్చు అంటున్నారు. నజాయతే మ్రియతే వా విపశ్చిన్నాయం కుతశ్చిన్న బభూవ కశ్చిత్ అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. ఆల్మోస్ట్ ఇలాగే ఉంది కఠోపనిషత్తుల శ్లోకం. ఓన్లీ సెకండ్ లైన్ ఫస్ట్ లైన్ లో చివర కొంచెం డిఫరెంట్ గా ఉంది. సో దీని యొక్క అర్థం ఏంటంటే ప్రస్తుతం మనం చూసిన అర్థమే ఇక్కడ విపశ్చిత్ అనే మాట ఒకటి ఉపయోగించబడింది. అదేమిటంటే విద్వాంసుడు లేదా జ్ఞానవంతుడు అని అర్థం అన్నమాట. సో వాడికి తెలుసు అజో నిత్య ఆత్మకు పుట్టుక మరణము లేనిది అని. తర్వాత మరి ఆత్మ పరమాత్మలు ఉన్నారు మనలో. మన ఆత్మ తర్వాత భగవంతుడు అందరి రూపంలో పరమాత్మ రూపంలోనూ ఉన్నారు. కఠోపనిషత్తులు కూడా ఈ విషయం వివరించబడింది. ఏమని? అణోరణీయాన్ మహతో మహీయాన్ ఆత్మాస్య జంతో నిహితో గుహాయాం తమక్రతు పశ్యతి వీత శోకో ధాతు ప్రసాదాన్ మహిమానమాత్మనః. సో జీవాత్మ పరమాత్మ ఇద్దరు కూడా దేహం అనే ఒకే వృక్షంపై ఉన్నారు. అంటే జీవుడి యొక్క హృదయంలో నిలిచి ఉన్నారు. భగవంతుడి కరుణ వలన విషయవాంఛలు, శోకాల నుంచి ఎవరైతే బయటపడతారో అలాంటి ఆత్మ యొక్క మహిమలను తెలియగలుగుతున్నాడు. అలాంటి వాడు ఆత్మ యొక్క మహిమలను తెలుసుకుంటున్నాడు అని చెప్తున్నారు. సో భగవంతుడే ఈ పరమాత్మకు కారణం అనేది మనకు ముందు అధ్యాయాల్లో తెలుస్తుంది. ఇక్కడ అర్జునుడు తన నిజ స్వభావాన్ని మర్చిపోయాడు కాబట్టి అణు ఆత్మలాగా ఉన్నాడు. కాబట్టి కనుకే కృష్ణుడు లేదా అతని ప్రతినిధి అయిన ఆధ్యాత్మిక గురువు నుంచి ఆత్మ వికాసాన్ని పొందవలసిన అవసరం ఉన్నది. అర్జునుడు ఆ స్థితిలో ఉన్నాడు కాబట్టి శ్రీకృష్ణుడే గురువుగా ఆయనకు ఆత్మ వికాసాన్ని అందిస్తున్నాడు అని చెప్తున్నాడు. సో ఏదేమైనా శ్లోకంలో మనం చూసిన విషయం ఏమిటి అంటే ఈ శ్లోకంలో ఆత్మకు జన్మ మృత్యువు లేదు, జన్మించదు, జన్మింపబోదు, మరి జన్మింపలేదు, జన్మరహితం, నిత్యం, శాశ్వతం, పురాతనం. అలాంటి ఆత్మ దేహం చంపబడినా కూడా ఆత్మ చంపబడదు అని చెప్పారు భగవంతుడు. నెక్స్ట్ ఏం చెప్పారంటే వేదా వినాశినం నిత్యం యయేనా వేదా వినాశనం నిత్యం యయేనమజమవ్యయం కథం సా పురుష పార్థ కం ఘాతయతి హంతికం. సో పార్థ ఆత్మ నాశనం లేనిదని, వేద అంటే తెలిసినవాడు, అవినాశనం నాశనం లేనిదని ఎవరైతే తెలిసినవాడు, నిత్యం శాశ్వతమైన ఏనమజం అవ్యయం అంటే ఎవరైతే ఏనమజం అవ్యయం ఈ ఆత్మను అజం పుట్టుకు లేనిది, అవ్యయం అంటే క్షయం లేనిది, నాశనం లేనిది, కథం ఎలా, సా అంటే సా పురుష అంటే
అతను అని అర్థం. సా అంటే అతడు అని. సా పురుష, ఆ పురుషుడు పార్థ అర్జున కం ఘాతయతి, ఎవరిని చంపించును, హంతి చంపును, కం ఎవరిని అనేది పరటిపదార్థం. సో ఓవరాల్ గా మీనింగ్ ఏమిటి అంటే, పార్థ ఆత్మ నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, అవ్యయమైనది అని ఎవరైతే తెలుసుకుంటారో, ఎవరినైనా ఎలా చంపుతారు వాళ్ళు? ఇలా నిజంగా ఈ విషయాన్ని తెలిసిన వాళ్ళు, లేదా ఎలా చంపిస్తారు అంటే జ్ఞానం, ఈ జ్ఞానం ఎవరికైతే ఉంటుందో, ఆత్మ జ్ఞానం, ఇదే ఫైనల్ గా ఎవరిమైనా ఈ మనుష్య జన్మ వచ్చిన తర్వాత మన గోల్ ఏమిటి అంటే, మన యొక్క బాధ్యత అవ్వనివ్వండి, మన యొక్క గమ్యం అవ్వనివ్వండి, ఈ జ్ఞానం తెచ్చుకోవడమే మన గమ్యం. కాబట్టి ఏమిటి అది అంటే ఆత్మజ్ఞానం. ఏమిటి ఆత్మ నాశనం లేనిది, నిత్యమైనది. ముందు అర్థం చేసుకుంటున్నాం ఆత్మతత్వాన్ని, ఆ తర్వాత అది అందరిలోనూ ఉన్నది, అందరిలోనూ ఉన్నది కూడా భగవంతుడి తత్వమే అనేటటువంటి ఆ జ్ఞానం కంప్లీట్ జ్ఞానం అన్నమాట. తెలుసుకోవటం అంటే మాటలతో కాదు, ఆ భావాన్ని కంప్లీట్ గా జీర్ణం చేసుకుని ఆ యాటిట్యూడ్ తో ఉండగలగటం, ఆ రకంగా మనం మన ప్రవర్తనని మలుచుకోగలగటం, అది నిజమైన మరి ఆత్మజ్ఞానం. భగవంతుణ్ణి అందరిలో చూడగలగటం, అంతటా భగవంతుణ్ణి చూడగలగటం. మరి ఆత్మనాశనం లేనిది అని, ఆత్మనాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, అవ్యయమైనది అని తెలిసిన వాడు ఎవరైనా సరే ఎవరినైనా ఎలా చంపుతాడు? ఈ ఆత్మని మనం ఏం చేయలేమని తెలిసిన తర్వాత బాడీని నువ్వు చంపితే ఏమిటి, చంపకపోతే ఏమిటి, లేదా ఎలా చంపించుతాడు? తను చంపకపోతే ఇంకెవరితో అయినా చంపించాలనుకున్నా ఈ జ్ఞానం ఉన్నవాడైతే ఏది చేయడు అని చెప్పేసి చెప్తున్నారు. అంటే ఇక్కడ దేనికైనా జ్ఞానవంతుడు ఏ విధంగా ఒక దానిని సరైన ప్రయోజనం కొరకు ఉపయోగించాలో జ్ఞాని అయితే వాడికి తెలుస్తుంది. అలాగే హింసకు సైతం ఒక ప్రయోజనం ఉన్నది, కానీ దాన్ని ఎలా వినియోగించాలి అనే విషయాన్ని జ్ఞానవంతుడికే తెలుస్తుంది. ఈ హంతకుడికి ఉరిశిక్ష వేసినప్పటికీ మరి న్యాయమూర్తి జడ్జిదేమి తప్పులేదు, వాడు తప్పు చేశాడు, ఆయన జాబ్ ఏమిటంటే తప్పు చేసిన వాళ్ళకి లా ప్రకారం ఒక్కొక్కరికి ఒక్కొక్క శిక్ష ఉంటుంది, ఆయన వేయటమే ఆయన బాధ్యత. కానీ ఉరిశిక్ష అనే హింస న్యాయ సూత్రాలు అమలు పరుచును, హత్య గావించిన వానికి మరణదండన విధించాలని అలా ఏదో ఉంటాయి కాబట్టి ఆయన చేస్తాడు. హంతకుడికి రాజు ద్వారా విధింపబడే ఉరిశిక్ష లాభదాయకమైనది. అలాగే శ్రీకృష్ణుడు యుద్ధానికై ఆదేశింపగా అట్టి హింస పరమధర్మం కొరకేనని నిర్ధారింపవలసి ఉన్నది. ఇక్కడ మరి ఆయన యుద్ధం చెయ్యి అంటే వెళ్ళి ఆయనకి ఏదో అందరినీ చంపేయాలనే కోరిక ఎందుకుంది? భగవంతుడికి ఏ కోరిక లేదు. ఎవరికి ఏది ఎప్పుడు ఎలా జరగాలనుందో మన కర్మల్ని బట్టి మనమే మన యొక్క గమ్యాన్ని డిసైడ్ చేసుకుంటున్నాం. సో వాళ్ళ యాక్షన్స్ ని బట్టే వాళ్ళకది ప్రాప్తం ఉన్నదన్నమాట. ఏది ఎవరికి జరిగినా అది మన యాక్షన్ బట్టే మనకి ఏది జరిగినా, భగవంతుడా ఎందుకు ఇలా చేసావు అనుకోవడం చాలా సులభం. ఏది మన కష్టం వచ్చినట్టు ఏమిటి భగవంతుడు ఇలా కష్టాలు పెడుతున్నాడు అనుకుంటాం, కానీ అది మన యొక్క యాక్షన్స్ ఎప్పుడో మనం ఏదో చేయబట్టే మనం అది ఈ రోజు ఈ కర్మ యొక్క ప్రతిఫలం రేపే రావచ్చు, వచ్చే నెల రావచ్చు, నెక్స్ట్ ఇయర్ రావచ్చు, 10 ఏళ్లకు రావచ్చు, 30 ఏళ్లకు రావచ్చు, లేదా నెక్స్ట్ జన్మలో కూడా రావచ్చు. ఎప్పుడు వస్తుంది అనేది మన చేతిలో లేదు, బట్ ఎప్పుడో ఒకప్పుడు వస్తుంది. కాబట్టి ఏదైనా మరి భగవంతుడు చేయమన్నాడు అంటే అక్కడ వాళ్లకు అది ప్రాప్తం అయింది వాళ్ళ యాక్షన్స్ ని బట్టి. తద్వారా చేసేవాళ్ళు ఒకళ్ళని నియమించాలి భగవంతుడు. కనుక న్యాయాన్ని నెలకొల్పటానికి మాత్రమే అట్టి నామమాత్ర హింస ఆమోదనీయమే. శస్త్రచికిత్స రోగిని బాగు చేయటానికి గాని చంపటానికి కాదు. కాబట్టి ఈ కర్మలు ఈ కృష్ణుడి ఉపదేశము అర్జునుడు వనరింపబో యుద్ధము జ్ఞానపూర్ణమై ఉన్నది, దాని యందు పాపమునకు ఏమాత్రం అవకాశం లేదు. సో మనం ఇప్పుడు ఏదైనా జబ్బుందనుకోండి, మరి మందు వేసుకుంటాము, శస్త్రచికిత్స డిసీజ్ కి క్యూర్ ఏదో ఒకటి ట్రీట్మెంట్ తీసుకుంటాము, తగ్గుతుంది. సో మన పాపానికి కూడా ఇది ట్రీట్మెంట్ అన్నమాట. మనం ఎప్పుడో ఏదో చేయబట్టి ఈ రోజు ఈ కష్టం మనకి ట్రీట్మెంట్. ఆ ట్రీట్మెంట్ ద్వారా మన పాపాలు హరించి మళ్ళీ మన కర్మలన్నీ కరిగిపోయాయి. మళ్ళీ మనం కొత్త కర్మలు అలవర్చుకుంటే అది వేరే విషయం, కానీ ఈ విషయాన్ని మనం గుర్తుంచుకుని ఈ పాత కర్మలన్నీ పోగొట్టుకుంటే మరి అక్కడికి మన యొక్క కర్మలు కరిగిపోయినట్లే లెక్క అని చెప్తున్నారు. సో శ్లోకం మళ్ళీ ఒకసారి, ఆత్మనాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది అని ఎవరైతే తెలుసుకుంటారో వాళ్ళు ఎవరినైనా ఎలా చంపుతారు, ఎలా చంపిస్తారు అని చెప్తున్నారు. ఆ జ్ఞానం ఉన్న వాళ్ళు
వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. వాసాంసి అంటే వస్త్రాలు, జీర్ణం పాతబడిపోయిన వస్త్రాలు యథావిహాయ ఏ రకంగా అయితే వదిలిపెడతామో, నవాని గృహ్ణాతి అంటే నూతన వస్త్రాలు ఎలా అయితే తీసుకుంటామో గ్రహిస్తామో, నరోపరాణి అంటే నర అంటే మానవులు, అపరాణి ఇతరులు, అలాగే తథా అదే విధంగా శరీరాన్ని విహాయ అంటే దేహాలను వదిలిపెట్టి జీర్ణాన్య అంటే జీర్ణమైపోయిన శరీరాలని వదిలిపెట్టి జీర్ణాన్ని అన్యాని సంయాతి వేరే వాటిని గ్రహిస్తారు. నవాని దేహి క్రొత్త దేహదాన్ని, ఈ దేహధారి. సో మనిషి పాత వస్త్రాలను వదిలేసి కొత్త వస్త్రాలు ఎలా అయితే ధరిస్తాడో, ఆత్మ కూడా జీర్ణమైన దేహాలను త్యజించి నూతన దేహాలను పొందుతుంది అని చెప్పి మళ్ళీ మనకి ఇక్కడ క్లియర్ గా చెప్తున్నారనమాట. సో ఆత్మ పరమాత్మలను ఒకే వృక్షం పై రెండు పక్షులతో ముండకోపనిషత్తు, శ్వేతాశ్వేతరోపనిషత్తుల్లో పోల్చారు. రెండు పక్షుల్లో ఒకటి ఆత్మ వృక్ష ఫలాలను ఆరగిస్తోంది, వేరొక పక్షి మిత్రుణ్ణి చూస్తూ కూర్చుంది. ఈ పక్షులు రెండు గుణరీతిన అంటే చూడటానికి ఒకేలాగా ఉన్నా భౌతిక వృక్షపు ఫలాలచే ఒకటేమో భౌతిక ఫలాలకు ఆకర్షింపబడుతోంది, రెండవదేమో తన మిత్రుడి కార్యాలకు కేవలం సాక్షిగా నిలిచి ఉన్నది. ఇక్కడ శ్రీకృష్ణుడు సాక్షి అయిన పక్షి అయితే అర్జునుడు ఫలాలు ఆరగించే పక్షిగా ఉన్నాడు. జీవాత్మ పరమాత్మ ఇద్దరు స్నేహితులే అయినా కూడా ఒకరు గురువు, రెండో వాడు శిష్యుడు. ఈ సంబంధాన్ని మరుచుటయే ఆత్మ ఒక వృక్షము నుండి వేరొక వృక్షమునకు లేదా ఒక దేహం నుంచి ఇంకో దేహంలోకి మార్పు చెందటానికి కారణమై ఉన్నది. అంటే ఏమిటి? దేహం అనే వృక్షంపై జీవాత్మ తీవ్ర ప్రయాస పొందుతూ ఉంటాడు. కానీ చెంతనే ఉన్న మిత్రుడైన వేరొక పక్షి ఉపదేశం కొరకు శ్రీకృష్ణుడిని శరణు అర్జునుడు ఎలా అయితే వెళ్ళాడో ఆయన శరణాగతికి, అలా గురువును అంగీకరించిన వెంటనే శీఘ్రంగా సర్వశోకాల నుండి ముక్తి నొందగలదు. కాబట్టి ఈ జీవాత్మ పక్షి ఎప్పుడైతే ఒక గురువుని అంగీకరిస్తుందో వెంటనే అన్ని శోకాల నుంచి విముక్తి పొందగలదు. ముండకోపనిషత్తు మరియు శ్వేతాశ్వేతరోపనిషత్తుల్లో రెండిట్లో కూడా ఈ విషయాన్ని ఈ రకంగా చెప్పారు. ఏమని? సమానే వృక్షే పురుషో నిమగ్నో నిశ్చయా శోచతి ముహ్యమానః జుష్టం యదా పశ్యత్యన్యమీశం అస్య మహిమానామితి వీతశోకః. పక్షులు రెండు ఒకే వృక్షంపై ఉన్నా కూడా ఫలమారగించే పక్షి ఏమో ఫలభోక్తగా వ్యాకులతను మరియు చింతను కలిగి ఉన్నాడట. అంటే రెండు ఒక వృక్షంపై ఉన్న ఈ తినేది కొంచెం చింతతో ఆందోళనతో ఉన్నదంట. కానీ ఆ పక్షి భగవానుడైనటువంటి మిత్రుని వైపుకు ఏదో ఒక విధంగా దృష్టి సారించినట్లయితే, అతని వైభవాలను తెలుసుకోగలిగినట్లయితే ఈ చింతలన్నిటి నుంచి విముక్తి అవ్వగలదు అని చెప్పి ఈ శ్లోకాలకి అర్థం అన్నమాట. వాళ్ళు ఈ ఎంతసేపు ఈ ఫలవృక్షం మీద కూర్చున్నారు, ఈ ఫలాల మీదే దృష్టి ఉంది, ఫలాలు తింటూ కూడా ఏదో వ్యాకులత, ఏదో చింత. కానీ ఎప్పుడైతే రెండో పక్షి పైకి దృష్టిని గనక పెట్టిందో, దృష్టి సారిస్తే ఈ బాధలు దుఃఖాలన్నీ కూడా పోతాయి అని ఈ శ్లోకానికి అర్థం అన్నమాట. అర్జునుడు ఇప్పుడు తన మిత్రుడైన శ్రీకృష్ణుడికి ఎదురుగుండా నుంచుని అతను భగవద్గీతను అర్థం చేసుకుంటున్నాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఆ జీవాత్మ పరమాత్మ స్టోరీస్ మీరు వినే ఉంటారు. మరి ఒకరు పరమాత్మ అయితే రెండో సో మనం ఈ ప్రపంచానికి అట్రాక్ట్ అయిపోయి ఈ భౌతిక వాంఛల్లో పడిపోయి, ఈ భౌతిక వాంఛలు తీరినప్పుడు సుఖం అనుకుంటున్నాం, తీరని రోజున కష్టం అనుకుంటున్నాం, తీరిన తర్వాత కూడా ఒక రోజు సుఖం అనుకుంటున్నాం, పరుపు రెండో రోజు, మూడో రోజు, నాలుగో రోజుకి అలవాటు అయిపోతే దాని సుఖం మర్చిపోయి మళ్ళీ ఇంకేదో కష్టం వచ్చింది అనుకుంటున్నాం. సో ఏది కూడా మనకి సుఖం అనేది లేదు, నిత్యంగా లేదు. ఎప్పుడు ఏదో కోరికలతో అసంతృప్తితోనే ఉంటున్నాం. ఎప్పుడైతే మనం దృష్టిని ఈ రెండవ పరమాత్మ అనేటటువంటి ఆ రెండవ దాని మీదకి సారించగలుగుతాము, అప్పుడు అన్ని శోకాలు మాయమవుతాయి అని చెప్పి ఈ ఉపనిషత్తులో చెప్పారనమాట. సో పితామహుడు, గురువులు దేహ మార్పుని గురించి చింతింపవలదని అర్జునుడు ఇక్కడ భగవంతుడితో అర్జునుడికి బోధింపబడినది.
సో వాస్తవానికి వారికి ధర్మయుద్ధంలో సంహరించటం అతడు ఆనందాన్ని కనపరచవలసి ఉంటుంది. యాక్చువల్లీ ధర్మయుద్ధంలో వాళ్ళు సంహరింపబడటం వాళ్ళకే మంచిదని అతను సంతోషించాలి. బయటకు వెళ్ళి ఏదో జబ్బుతో పోయే కంటే ఇది బెటర్ వే అని చెప్తున్నారు. ఎలా అయినా ఆ విధంగా వారు దేహ కార్యాల ద్వారా సంక్రమించిన పాపాన్ని వాళ్ళ పాపాలన్నీ నశిస్తాయి. యజ్ఞవేదికపై గాని ధర్మయుద్ధంలో గాని ఎవరైతే శరీరాన్ని వదులుతారో శీఘ్రమే సర్వములైన దేహపర కర్మల నుండి విముక్తులై ఉత్తమ జన్మను పొందుతారు. కాబట్టి అర్జునుడి చింతకు కారణమేమి, చింతించాల్సిన అవసరం లేదు అని చెప్తున్నారు. సో మళ్ళీ ఒకసారి శ్లోకం మీనింగ్ ఏంటి అంటే, పాత వస్త్రాలను వదిలి కొత్త వస్త్రాలను ధరించిన రీతిలో ఆత్మ జీర్ణమైన దేహాలను వదిలి నూతన దేహాల్ని పొందుతోంది. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. సో ఆత్మకు ఎట్టి ఆయుధాలు, ఆత్మ ఎలాంటి ఆయుధాల చేత ఛేదింపబడదు, అగ్నిచే దహింపబడదు. మరి నైనం చిందంతి శస్త్రాణి, ఏ అస్త్రాలు కూడా దీన్ని ఆత్మను ఛేదింపలేవు. నైనం దహతి పావకః, అగ్ని పావకః అంటే అగ్ని దీనిని దహించలేదు మరి ఆత్మను. నా చైనం క్లేదయంతి ఆపో, ఆపో అంటే నీరు, నీరు దీనిని క్లేదయంతి అంటే తడపలేదు. నా శోషయతి మారుతః, మారుత అంటే వాయువు, వాయువు దీన్ని శోషయతి ఎండబెట్టలేదు. అంటే తడి అయిపోతే వస్త్రాలు గాలిలో పెడితే ఆరిపోతాయి, కానీ ఆత్మను అలా ఈ గాలి ఆరబెట్టలేదు, నీరు తడపలేదు, ఏ అస్త్రం కూడా ముక్కలు చేయలేదు, ఛేదింపలేదు, అగ్ని దీనిని దహించలేదు. అలాంటిదన్నమాట ఆత్మను ఏది కూడా ఏమీ చేయలేదు అని చెప్తున్నారు. అది ఇక్కడ కూడా చూసాము. పాత బట్టలు వదిలి కొత్త బట్టలు వేసుకున్నట్లుగా అంటే మరి అలా ఈ బాల్యం నుంచి కౌమార్యం, యవ్వనం, వృద్ధాప్యంలోకి వెళ్ళి ఆత్మ మళ్ళీ కొత్త బాడీలోకి ఈ జీర్ణమైన శిథిలమైన శరీరాన్ని వదిలి మళ్ళీ నూతన దేహంలోకి వెళ్ళి మళ్ళీ బాలుడిగా మళ్ళీ కౌమార్యం, బాల్యం, కౌమార్యం, యవ్వనం, వృద్ధాప్యం ఈ దశలన్నీ దాటుకుంటూ ఈ చక్రంలో ఉంటుంది ఇది అని చూస్తున్నాం. ఆత్మను ఎవరు ఏం చేయలేరు, దీన్ని అగ్ని దహించలేదు, నీరు తడపలేదు, మరి ఏ ఆయుధం కూడా దీన్ని ఛేదించలేదు, గాలి దీనిని ఆరబెట్టలేదు అనేది చూసాము. నెక్స్ట్ అచ్ఛేద్యోయం అదాహ్యోయం అక్లేద్యో శోష్యేవచ నిత్య సర్వగతస్థాణుర్ అచలోయం సనాతనః. సో అచ్ఛేద్య ఇది ఛేదింపబడదు, అయం ఏది ఈ ఆత్మ, అదాహ్య దహింపబడనిది ఈ అయం అంటే ఈ ఆత్మ, అయం అంటే ఆత్మ, అక్లేద్య తడపలేదు, అశోష్య ఎండబెట్టలేము, నిశ్చయంగా చ మరియు నిత్య శాశ్వతమైనది, సర్వగత సర్వవ్యాపకమైనది, మరి స్థాణు మార్చటానికి వీల్లేనిది అంటే అంత స్థిరంగా ఒక చోటు ఉన్నది, అచల అంటే చలనం లేనిది, అయం ఈ ఆత్మ సనాతన శాశ్వతంగా ఒకే విధంగా ఉండేది. మళ్ళీ చెప్తున్నారనమాట ఆత్మ గురించి. ఆత్మ ఛేదింపబడినటువంటిది మరియు కరగలేనిది, దహింపజేయడానికి గాని శోషింపజేయటానికి గాని వీలు లేనిది, అంటే ఎండబెట్టడానికి గాని వీలు లేనిది, అది నిత్యము సర్వత్రా వ్యాపితము, మార్పు రహితం అంటే మార్పు లేదు, బాడీ మారుతూ ఉంటుంది కానీ ఆత్మకి ఏ మార్పు లేదు. అచలం అంటే కదలనిది, చలనం లేనిది. సనాతనం అంటే ఎప్పుడు సాక్షిభూతం అన్నమాట, చలనం లేనిది, సనాతనము అయి ఉన్నది అని ఆత్మ యొక్క ఈ లక్షణాలన్నీ కూడా భగవంతుడి యొక్క లక్షణాలే అని మనకు అర్థమవుతూ ఉన్నాయన్నమాట. చూడటం వల్ల ఇది భగవంతుడి లక్షణాలే, పరమ పురుషుని నిత్యమైన అంశాన్ని మనకి తెలుస్తుంది ఈ లక్షణాలు చూస్తే అని అంటున్నారు. ఎలాంటి మార్పు లేకుండా తన అణుస్థితి అందే సదా నిలిచి ఉండును ఆత్మ. ఐక్యమునందుట అన్నది ఆత్మ విషయంలో ఊహింపరానిదైనందున మనం అంటే ఆత్మ కిరణంలో ఒక ఆధ్యాత్మిక కణంగా మనం నిలవగోరవచ్చును. ఓకే, సో ఇక్కడ శ్లోకం అది మళ్ళీ ఆత్మను రీఇటరేట్ చేస్తోంది అనమాట. ఇందాక చెప్పింది అంటే మళ్ళీ దానిని మనకి క్లియర్ గా చెప్తోంది. ఛేదించలేనిది, దహింపలేనిది, ఆరబెట్టలేనిది, నిత్యం సర్వత్రా వ్యాపితం, మార్పు రహితం, అచలం అంటే మరి స్థిరంగా ఉన్నది, చలనం లేనిది, సనాతనము అంటే భగవంతుడి యొక్క తత్వం కాబట్టి.
అవ్యక్తోయం అచింత్యోయం అవికార్యోయముచ్యతే తస్మాదేవం విదిత్వైనం నానుశోచితుమర్హసి. అవ్యక్తం, కనపడనిది, అయం ఈ ఆత్మ, అచింత్యో అంటే అనిమాజినబుల్, మన ఊహాతీతం, ఊహకు అందరానిది. అయం ఏది, అయం ప్రతిదానికి. అచింత్యోయం అంటే ఆత్మ ఊహింపశక్యం కానిది. తర్వాత అవికార్య అంటే మార్పు లేనిది అని అర్థం. ఈ ఆత్మ అయం ఉచ్యతే అని చెప్పబడింది. తస్మాత్ కాబట్టి దేవం ఏవం ఈ విధముగా విదిత్వ దానిని బాగా తెలుసుకుని ఏనం ఈ ఆత్మ నానుశోచితం అంటే అనుశోచితం దుఃఖించటానికి నా అర్హసి తగదు. సో ఆత్మ అవ్యక్తము, అచింత్యము అంటే మనం ఆలోచనకు అందనిది, మార్పు రహితము అని చెప్పబడినది, మార్పు లేనిదని. ఈ విషయాన్ని తెలిసిన తర్వాత ఇక దేహాన్ని గురించి నువ్వు చింతించొద్దు అని చెప్తున్నారు అనమాట. ఈ ఆత్మ ప్రతి ఒక్కరిలో ఇలాంటి ఆత్మ ఉంది. కనిపించని అన్ఇమాజినబుల్ మార్పు లేని ఈ ఆత్మ, ఎవరు దానిని చంపటానికి వీలుగాని ఈ ఆత్మ ఉన్నది. ఇది తెలుసుకో. దీన్ని తెలిసిన తర్వాత ఇక నువ్వు ఈ బాడీ గురించి చింతించొద్దు అని చెప్తున్నారు. సో ఇక్కడ ఒక విషయం చెప్తున్నారు. కొన్ని విషయాలు మనం కేవలం ఉన్నతమైన స్టాండర్డ్స్ ప్రకారమే అంగీకరించాల్సి వస్తుంది. ఎగ్జాంపుల్ గా తల్లి ప్రామాణికతపై ఆధారపడి తండ్రి ఉనికిని గుర్తించటం సాధారణంగా జరుగుతూ ఉంటుంది. అక్కడ తండ్రిని గుర్తించటానికి తల్లి స్టాండర్డ్ ఒక్కటే మార్గం. అంటే ముందు మరి తల్లి, తర్వాత తండ్రి. అదే విధంగా ఆత్మను అర్థం చేసుకోవాలంటే కేవలం వేదాధ్యయనం తప్ప ఇంకో మార్గం లేదు. ఇంకో మాటల్లో ఆత్మ అనేది మానవ ప్రయోగాత్మక జ్ఞానం చే అవగతము కాదు. అంటే మనం ఏదో ఈ మన ఎక్స్పెరిమెంట్స్ తో అర్థమయ్యేది కాదు. ఆత్మ చైతన్య స్వరూపం మరియు చైతన్య సహితం అని వేదాల్లో చెప్పారు. ఆ విషయాన్ని మనం అంగీకరించాలి. దేహంలో మార్పులు జరుగుతున్నట్లుగా ఆత్మలో మార్పులు జరగవు. మార్పు రహితమైనది అలాంటి ఆత్మ ఎప్పుడు కూడా అణురూపంలో ఉంటుంది. మరి భగవంతుడు అనంతుడు, అణురూప ఆత్మ అత్యంత సూక్ష్మమై ఉన్నది. భగవంతుడు లిమిట్లెస్, మన అనురూప ఆత్మ అత్యంత సూక్ష్మమైనా కూడా అది కూడా భగవంతుడి యొక్క పార్టేనని మనం చూసాము. కాబట్టి ఇది మార్పు రహితము, సూక్ష్మమైన ఆత్మ. సో ఎనీవే మళ్ళీ శ్లోకం ఏంటి అంటే, శ్లోకం మీనింగ్ ఆత్మ అవ్యక్తం, అచింత్యం, మార్పు రహితము. ఈ విషయాన్ని తెలిసిన పిమ్మట ఇక నువ్వు దేహాన్ని గురించి చింతించరాదు. అధ చైనం నిత్యజాతం నిత్యం వా మన్యసే మృతం తథాపి త్వం మహాబాహో నైనం శోచితుమర్హసి. సో మహాబాహో, ఒకవేళ నువ్వు ఈ ఆత్మ ఎల్లప్పుడూ పుట్టుతూ మరణించుతూ ఉంటుంది అని తలచినా కూడా దుఃఖించడానికి ఎలాంటి కారణం లేదు. సో ఈ ఆత్మ ఎప్పుడు పుడుతుంది మరణిస్తుంది అని నువ్వు అనుకున్నా కూడా నువ్వు దుఃఖించవలసిన అవసరం లేదు అని అంటున్నారు. అంటే ఇక్కడ అర్జునుడు ఆత్మ ఉనికిని గురించి వేద నిర్ణయాన్ని అంగీకరించిన లేదా ఆత్మ ఉనికిని నిరాకరించిన చింతించటానికి ఎలాంటి కారణం లేదు అని అంటున్నారనమాట. సో అంటే అనేక సంఖ్యలో జీవులు పదార్థాల కలయిక వలన ప్రతిక్షణం ఉత్పత్తి అవుచు వాళ్ళల్లో పలువురు నశించుతున్నందున అట్టి సంఘటనల విషయంలో మనం ఏమీ చింతింపనక్కర్లేదని ఈ సిద్ధాంత వాదన. కాబట్టి అట్టి విషయంలో చింతింపనక్కర్లేదు. ఆత్మకు పునర్జన్మ అనేది లేనిచో పితామహుడు గురువులను సంహరించడం ద్వారా పాపం కలుగుతుందేమోనని అర్జునుడు భయపడటానికి కారణమే లేదు. ఒకవేళ పునర్జన్మ లేదు అని నమ్మాడే అనుకోండి అర్జునుడు, అప్పుడు
వాళ్ళని సంహరించటం ద్వారా పాపం కలుగుతుందేమో అనే భయం నీకు అక్కర్లేదు. మరి పాపం అంటే ఏమిటి? పాపం వస్తే మళ్ళీ నెక్స్ట్ జన్మలో ఏమవుతాము అనే భయంతోనే కదా పాపం. నీకు నెక్స్ట్ జన్మ లేదు అనుకున్నప్పుడు ఇంక నీకు పాపం క్వశ్చన్ ఏముంది? ఇక్కడ శ్రీకృష్ణుడు అర్జునుని మహాబాహు అని ఎత్తిపొడుపు ధోరణిలో సంబోధిస్తున్నారు అంటున్నారు. వేద మార్గాన్ని పాటించకుండా ఉన్నా కనీసం అర్జునుడు వేద జ్ఞానాన్ని త్రోసిపుచ్చేటటువంటి వైభాషిక సిద్ధాంతాన్ని అంగీకరింపనందులకు భగవంతుడు అలా పలికారు అని చెప్తున్నారు. సో క్షత్రియుడిగా అర్జునుడు వేద ధర్మానికి చెందిన వాడైనందున అతనిని నియమపాలన చేయువానిగా చేసింది. చివరికి అతను అర్థం చేసుకున్నాడు అని చెప్తున్నారు. సో అంటే ఏ రకంగా చూసినా సరే నీకు ఈ రకంగా చూస్తే నువ్వు నీ డ్యూటీ నువ్వు చెయ్యాలి కాబట్టి పర్వాలేదు. అదే నువ్వు ఇదంతా నమ్మలేదనుకో, అసలు నెక్స్ట్ జన్మే లేదనుకుంటే ఇంకప్పుడు నువ్వు పాపం అని ఎందుకు భయపడుతున్నావు అని అనే అర్థం కూడా ఉంది అని భాష్యంలో చెప్తున్నారనమాట. సో ఇక్కడ నీకు అదా ఇదా అనేటటువంటి భావాన్ని భగవంతుడు ఇండైరెక్ట్ గా అంటున్నారు అని. బట్ ఏదేమైనా ఇక్కడ మీనింగ్ ఆఫ్ ద శ్లోక ఏమిటి అంటే, నువ్వు ఈ ఆత్మ ఎల్లప్పుడూ, ఒకవేళ నువ్వు ఈ ఆత్మ ఎల్లప్పుడూ పుడుతూ మరణిస్తూ ఉంటుంది అని తలచినా కూడా దుఃఖించటానికి ఎలాంటి కారణము లేదు. అంటే ఈ బాడీ ఇలా పుడుతుంది మరణిస్తుంది అని నువ్వు అనుకున్నా, నువ్వు అప్పుడు ఇంకా నీకు మరణిస్తే అంతా పోతుంది అనుకున్నప్పుడు ఇంకా పాపం క్వశ్చనే ఉంది అని అంటున్నారనమాట. జాతస్య హి ధ్రువో మృత్యుర్ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేథే నత్వం శోచితుమర్హసి. సో జాతస్య హి ధ్రువో మృత్యు, పుట్టిన తర్వాత తప్పనిసరిగా ధ్రువం అంటే యథార్థం, మృత్యు గ్యారంటీ పుట్టిన వాడికి. అలాగే ధ్రువం జన్మ మృతస్య చ, జన్మ కూడా గ్యారంటీ చనిపోయిన తర్వాత. పుట్టిన తర్వాత మరణం ఎంత గ్యారంటీయో చనిపోయిన తర్వాత మళ్ళీ పుట్టడం కూడా అంతే గ్యారంటీ అంటున్నారు. తస్మాత్ కాబట్టి అపరిహార్యేర్థి, అనివార్యమైన విషయం కోసం నత్వం నువ్వు శోచితుమర్హసి, దుఃఖించవద్దు అని చెప్తున్నారు. పుట్టిన వాడికి మరణం తప్పదు, మరణించిన తర్వాత మళ్ళీ జన్మ కూడా తప్పదు. కాబట్టి అనివార్యమైన ఈ విషయం గురించి నీ విద్యుక్త ధర్మ నిర్వహణలో నువ్వు దుఃఖింపొద్దు, నీ పని నువ్వు చేసుకో, ఇది ఎలాగూ తప్పదు, ఇది నీ డ్యూటీ, నువ్వు చెయ్యాలి అని చెప్తున్నారు. సో అది ఈ శ్లోకానికి అర్థం. అది జాతస్య హి మనం చూసాం కదా, ఇలా పుట్టటం, పెరగటం, పోవటం, మళ్ళీ ఇంకో బాడీలకు. సో పుట్టిన వాళ్ళందరూ ఎలాగూ పోవాలి, పోయిన వాళ్ళందరూ మళ్ళీ ఎలాగూ పుడతారు. కాబట్టి ఈ అనివార్యమైన ఈ సైకిల్ జరుగుతూనే ఉంటుంది, బర్త్ అండ్ డెత్. నువ్వు దాని గురించి నువ్వు ఆలోచించి దుఃఖించాల్సిన అవసరం లేదు, నీ డ్యూటీ ఏదో నువ్వు చేసుకో అని చెప్పారు. అవ్యక్తాదీని భూతాని వ్యక్తమధ్యాని భారత అవ్యక్త నిధనాన్యేవా తత్ర కా పరిదేవన. సృష్టించబడిన జీవులందరూ ముందు కనపడరు, మధ్యలో కనపడతారు, నశించిన తర్వాత మళ్ళీ తిరిగి కనపడకుండా ఉంటారు. మరి అంతే కదా, పుట్టుకకు ముందు వాళ్ళు కనపడరు, పుట్టిన తర్వాత మధ్యలో కనిపిస్తారు, మళ్ళీ పోయిన తర్వాత మళ్ళీ కనపడరు. అలాంటి దానికోసం దుఃఖించాల్సిన అవసరం ఏమైనా ఉందా అని అంటున్నారు. వీళ్ళు నీకు ఇంతకు ముందు తెలుసా పుట్టక ముందు, ఇప్పుడు పుట్టారు, మధ్యలో నువ్వు కొంచెం వాళ్ళని చూసావు, మళ్ళీ పోయిన తర్వాత నువ్వు వాళ్ళని చూడవు. సో అలాంటి వాటి గురించి నువ్వు దుఃఖించాల్సిన అవసరం ఏముంది? ఎంత అంటే ఈ వేదాంతం నిజంగా ఎంత బాగా బోధించారో. మనం ఇవి వింటే అదేమిటి, మన వాళ్ళు పోతే మనం బాధపడకుండా ఉంటామని మనకు అనిపిస్తుంది, నిజమే. కానీ మనం ఆ రాగద్వేషాలను పక్కన పెట్టి విషయాన్ని గనక మనం ఆలోచిస్తే ఎంత నిజం ఉందో వీటిలో మనకు అర్థమవుతుంది. ఆ జీవి అనేది పుట్టక ముందు మరి మనకి ఏ ఫీలింగ్స్ ఉండవు, ఎవరో కూడా తెలియదు. పుట్టిన తర్వాత చూసిన కొద్దికి రాగద్వేషాలు పెరుగుతున్నాయి, రాగం పెరుగుతుంది. ఈ కేసులో రాగం మన వాళ్ళు కాబట్టి, మన ఫ్యామిలీ కాబట్టి. ఆ తర్వాత మళ్ళీ వాళ్ళు మన ఫ్యామిలీలో ఎవరైనా తాతలు ఎవరైనా తర్వాత పోయారనుకోండి, పోయింటే మనం అప్పటిదాకా వాళ్ళని చూసాం కాబట్టి వాళ్ళు పోయినప్పుడు మనకు దుఃఖం వస్తుంది, లేరు అని. కానీ మనం ఎవరు అంతకు ముందు తెలీదు, మధ్యలో తెలుసు, తర్వాత కూడా నీకు వాళ్ళు కనిపించరు. అలాంటి దానికోసం దుఃఖించాల్సిన అవసరం ఏముంది అంటే, ఇది చక్రము, ఇది ఈ బర్త్ అండ్ డెత్ సైకిల్. మనుషులు వాళ్ళ కర్మలను బట్టి వస్తారు, మళ్ళీ పోతారు,
మళ్ళీ వస్తారు, ఆ మోక్షం వచ్చే వరకు ఈ జనన మరణ చక్రంలో ఉంటారు అని చెప్పి ఇక్కడ మనం అర్థం చేసుకోవాల్సిన విషయం అన్నమాట. సో ఆ రకమైన వైరాగ్యానికి ఇది వైరాగ్యం అనేది పెంపొందించుకోవాలంటే ఈ ఈ విషయాల్ని మనం జీర్ణించుకోవాలి. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం ఆశ్చర్యవద్ వదతి తథైవ చాన్యః ఆశ్చర్యవచ్చైనమన్య శృణోతి శ్రుత్వాప్యేనం వేద న చైవ కశ్చిత్. సో అద్భుతమైన దానిగా చూస్తారు కశ్చిత్ ఒకడు, ఏనం దేన్ని ఈ ఆత్మను, ఆశ్చర్యవత్ అద్భుతమైన దానిగా, వదతి దాని గురించి పలుకుతాడు, తథా అలాగే, తథైవ ఏవ చాన్య కూడా అన్య ఇంకొకడు ఆశ్చర్యవత్ అలాగే అద్భుతమైనది దానిగా ఈ ఆత్మను ఇంకొకడు వింటాడు, శృణోతి వింటాడు, శృత్వాపి విని కూడా ఈ ఆత్మను ఎప్పుడును ఎరుగడు, నవేద ఇంత విని కూడా ఈ ఆత్మ గురించి తెలుసుకోడు, మరియు నిశ్చయంగా ఇంకొకడు. సో కొందరు ఆత్మను అద్భుతమైన దానిగా చూస్తారు, కొందరు దాన్ని అద్భుతమైన దానిగా వర్ణిస్తారు, మరికొందరు దాన్ని అద్భుతమైన దానిగా శ్రవణం చేస్తారు, ఇంకొందరు శ్రవణం చేసినా కూడా దానిని గురించి ఏమాత్రము తెలుసుకోరు, తెలియకుండా ఉంటారు. అంటే ఇవన్నీ చెప్తారు కానీ ఆత్మను ఏమాత్రం వాళ్ళు తెలుసుకోలేరు, విన్నా కూడా వాళ్లకు తెలుసుకోలేరు. ఈ ఉపనిషత్తులపైనే ఆధారపడి ఉండటం వలన ఈ క్రింది శ్లోకం కఠోపనిషత్తులో కనిపించటం మనకేమి ఆశ్చర్య కారణం కాదు. ఇలాంటి శ్లోకమే కఠోపనిషత్తులో కూడా ఉన్నది అని చెప్తున్నారనమాట. శ్రవణయాపి బహుభిర్యో నా లభ్య శృణ్వంతోపి బహవోయం న విద్యు ఆశ్చర్యో వక్త కుశలోస్య లబ్ధ ఆశ్చర్యోస్య జ్ఞాత కుశలానుశిష్ట. అధిక పరిమాణ దేహం గల జంతువులో మరియు ఘనమైన అశ్వత్థ వృక్షంలందే కాక ఒక అంగుళం మాత్రం స్థలంలో కోట్లాది సంఖ్యలో ఉండే సూక్ష్మజీవుల యందు ఆత్మ ఉన్నది అనే విషయం ఇక్కడ నిజంగా అద్భుతమైన విషయము. పెద్ద జంతువులోనే కాదు, పెద్ద ఘనమైన అశ్వత్థ వృక్షంలోనే, రావి చెట్టు లాంటి దాంట్లోనే కాదు, ఒక అంగుళ మాత్రం స్థలంలో 1 ఇంచులో ఉండే ఎన్నో, ఒక అంగుళంలో కోట్లాది సంఖ్యలో కొన్ని సూక్ష్మజీవులు ఉంటాయి, బ్యాక్టీరియా. 1 ఇంచులో ఎన్ని కోట్ల బ్యాక్టీరియా ఉంటాయి, వాటన్నిటిలో కూడా ఆత్మ ఉందనే విషయం నిజంగా అద్భుతమైన విషయం. ఇంత పెద్ద మర్రి చెట్టులో గాని, రావి చెట్టులో గాని, ఒక పెద్ద డైనోసార్ లాంటి జీవిలో గాని ఉన్న ఆత్మ, ఒక్క అంగుళంలో ఉన్న కోట్లాది బ్యాక్టీరియాలో కూడా అదే ఆత్మ ఉన్నది అనే విషయం ఎంత అద్భుతం అని అంటున్నారు. అల్పజ్ఞులు, తపోనిష్ట లేని వాళ్ళు ఇలాంటి ఆత్మ యొక్క అద్భుత కర్మలు వాళ్ళు తెలుసుకోలేకుండా ఉన్నారు. విశ్వంలో తొలి జీవి అయిన బ్రహ్మదేవుడు సైతం జ్ఞానాన్ని ప్రసాదించిన పరమ ప్రామాణికుడు శ్రీకృష్ణ భగవానుడే స్వయంగా ఉపదేశించిన వారు కూడా ఈ విషయాన్ని గ్రహింపజాలరు. సో బ్రహ్మదేవుడికే జ్ఞానాన్ని ప్రసాదించిన కృష్ణ భగవానుడు ఆయన స్వయంగా ఉపదేశించినా కూడా ఈ విషయాన్ని గ్రహించుకోలేరు. కేవలం భౌతిక భావనతో ఉండటం వల్లే ఎట్లు అనుపరిమాణ ఆత్మ ఇంత పెద్దదిగా, ఇంత చిన్నదిగా ఉండగలదో ఈ కాలపు జనులు ఊహింపలేకుండా ఉన్నారు. ఎందుకంటే భౌతిక భావనలో అలా వాళ్ళు మునిగిపోయి ఉన్నారు, ఆత్మ యొక్క తత్వాన్నే వాళ్ళు చూడలేకపోతున్నారు అని చెప్తున్నారు. కాబట్టే వాళ్ళు నిర్మాణ రీత్యా, వర్ణన రీత్యా అద్భుతమైనదని చూస్తారు. ఏది జస్ట్ డిస్క్రిప్షన్. ఇప్పుడు మనలాగా చెప్పుకుంటున్నాము కానీ నిజంగా ఈ ఆత్మతత్వం మనకి ఇంకా తెలియలేదు. భౌతిక శక్తిచే మోహానికి గురై జనులు ఇంద్రియ భోగ విషయంలోనే అధికంగా రతులవుతున్నారు. ఆత్మానుభవం పొందలేకపోయినట్లయితే కర్మలన్నీ కూడా జీవన సంఘర్షణలో ఆఖరికి ఓటమినే కలుగజేస్తాయి. వాస్తవానికి వాళ్ళు కొంత సమయాన్ని దేనికి సమయాన్ని కేటాయించరు ఈ ఆత్మ కోసం. ప్రతి ఒక్కరూ ఆత్మని గురించి తెలుసుకుని తద్వారా భౌతిక క్లేశాలకు పరిష్కారం చూపించాలి అని వారు తెలుసుకోలేరు. కాబట్టి ఆత్మని గురించి వినాలనుకునే వాళ్ళు సత్సంగ ప్రవచనాలు వింటూ ఉంటారు. కొన్నిసార్లు అజ్ఞానవశాన వాళ్ళు ఆత్మ పరమాత్మలు ఒకటే అని ఇలా అంటే కరెక్ట్ అయిన అవగాహన చేసుకోలేకపోవచ్చు. కానీ సత్సంగంతో
ఈ ఆత్మను గురించిన విషయం మనిషి అర్థం చేసుకున్నట్లయితే జన్మ సఫలం కాగలదు. ఇతర సిద్ధాంతాలచే మార్గం తప్పకుండా పరమ ప్రామాణికుడైన కృష్ణ భగవానుడు పలికిన గీతా వాక్యాలను యథాతథంగా అంగీకరించటమే ఆత్మను గురించి అర్థం చేసుకోవడానికి సులభమైన మార్గము. కాబట్టి వేరేవన్నీ వదిలేసిన ఈ గీతను మనం అర్థం చేసుకోగలిగితే, ఇది సామాన్యం కాదు, ఒక్కొక్క శ్లోకానికే ఎంతో లోతైన అర్థాలు ఉన్నాయి. కానీ ఈ మార్గంలో ఉంటూ మనం దానికి కూడా అధికమైన తపస్సు త్యాగము అవసరం. శ్రీకృష్ణుని దేవదేవుడిగా అంగీకరించటానికి పూర్వం మనిషి తపోసంపన్నుడు కావలసి ఉండును. శుద్ధ భక్తుని నిర్హేతుక కరుణ చేతనే కృష్ణుడు యథాతథంగా అవగతము అవుతాడు, కానీ వేరే మార్గం ద్వారా కాదు. కాబట్టి ఆయన యొక్క భక్తి భావంలో ఉన్నప్పుడే మనకది సాధ్యపడుతుంది. కాబట్టి ఆత్మను అద్భుతమైనదని అద్భుతమైన దానిగా చూస్తారు, వింటారు, శ్రవణం చేస్తారు. ఇంకొందరు విన్నా కూడా దాని గురించి ఏమాత్రం తెలుసుకోలేరు అని చెప్తున్నారు. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. భరతవంశీడా, ఈ దేహంలో వసించే దేహి ఎప్పుడు కూడా చంపబడడు. కాబట్టి ఏ జీవిని గురించి కూడా నువ్వు దుఃఖించాల్సిన అవసరం లేదు. అంటే ఈ ఆత్మ మళ్ళీ మళ్ళీ పాపం ఈ విషయాన్ని ఇంత వివరంగా చెప్తున్నారనమాట. ఈ దేహి నిత్యం అవధ్యోయం, నిత్యము ఈ భౌతిక దేహానికి యజమానుడు అయినటువంటి ఈ ఆత్మ ఎల్లప్పుడూ అవధ్య చంపబడదు. అయం ఈ ఆత్మ దేహే సర్వస్య భారత, అంటే అందరి దేహాల్లో ఉన్నటువంటి ఈ ఆత్మ చంపబడదు. కాబట్టి సర్వాణి భూతాన్ని, అన్ని జీవరాశుల గురించి నత్వం శోచితుం అర్హసి, నువ్వు శోకించాల్సిన అవసరం లేదు అని చెప్తున్నారనమాట. దేహంలో ఉండే ఈ దేహి అంటే ఆత్మ ఎలాగూ చంపబడడు. కాబట్టి నువ్వు ఏ జీవి గురించి కూడా దుఃఖించొద్దు. స్వధర్మమపి చావేక్ష్య న వికంపితుమర్హసి ధర్మ్యాద్ధి యుద్ధాత్ శ్రేయో అన్యత్ క్షత్రియస్య న విద్యతే. క్షత్రియుడిగా స్వధర్మాన్ని అనుసరించి నువ్వు ధర్మం కొరకై యుద్ధం చేయట కంటే శ్రేయోదాయకమైనది వేరొకటి లేదు అని నువ్వు తెలుసుకోవాలి. కాబట్టి సంశయించాల్సిన అవసరమే లేదు అని చెప్తున్నారు. ఇప్పుడు ఆ స్వధర్మం దగ్గరకు వచ్చారు. ఇప్పటి వరకు ఆత్మతత్వం అంతా వివరించి ఆత్మకు చావనేది లేదు అని లాస్ట్ గా, ఇక నువ్వు అన్ని దేహాల్లో ఉండే ఈ ఆత్మ ఎవ్వరూ చంపలేరు. కాబట్టి నువ్వు భీష్ముడే కాదు, ద్రోణుడే కాదు, నువ్వు ఎవరి గురించి కూడా నువ్వు దుఃఖించొద్దు, వాళ్ళు సరిపోతారని అని అంటున్నారు. ఎందుకంటే ఆత్మకు చావు లేదు. కాబట్టి నీ స్వధర్మ్యం అపి, స్వీయ ధర్మాన్ని కూడా చావేక్ష నువ్వు కరెక్ట్ గా నువ్వు భావించి వికంపితం సంశయించటానికి అర్హసి, తగవు. నా అర్హసి, నువ్వు తగదు నీకు. ఏది? క్షత్రియుడిగా స్వధర్మాన్ని అనుసరించి నువ్వు ధర్మం కోసం యుద్ధం చేయటం కంటే నీకు శ్రేయస్కరం ఇంకేదీ లేదు. నీ యొక్క ధర్మాన్ని నువ్వు అనుసరించి ఆ యుద్ధాన్ని నువ్వు క్షత్రియుడిగా చేయటమే నీకు శ్రేయోదాయకమైన పని. దానికంటే శ్రేయోదాయకం వేరే ఏదీ లేదని నువ్వు తెలుసుకో. కాబట్టి సంశయించాల్సిన అవసరమే. వికంపితుమర్హసి, నా వికంపితుమర్హసి, సంశయించటం నీకు తగదు. ధర్మ్యాది, ధర్మం కోసం యుద్ధేచ్ఛ, యుద్ధం కంటే శ్రేయ, మేలైనది ఇంకేదీ లేదు. అన్యత్ ఇంకొకటి లేదు వేరేది. క్షత్రియస్య, క్షత్రియుడికి నా విద్యతే అని, క్షత్రియుడికి ఈ యుద్ధం చేయటం కంటే శ్రేయమైనది మేలైనది ఇంకేదీ కూడా లేదు. కాబట్టి నువ్వు సంశయించాల్సిన అవసరమే లేదు అని చెప్తున్నారు. క్షత్ అంటే హాని అని అర్థం. హాని నుంచి రక్షణ కూర్చువారే క్షత్రియులు. త్రాయతే అంటే రక్షించుట, క్షత్రియ అనే దానికి అర్థం చెప్తున్నారనమాట. హాని నుంచి మనల్ని రక్షించేవాడు అని. సాధారణంగా క్షత్రియులకి అరణ్యం నందు సంహారం విషయంలో క్షత్రియులకు అరణ్యం నందు శిక్ష ఇవ్వబడును. క్షత్రియులు అడవికి పోయి ఒంటరిగా పులితో ఖడ్గాన్ని పూని తలపడి అది మరణించిన తర్వాత రాజలాంఛనాలతో దహన క్రియలు చేస్తారట. ఈ విధంగా ఈ పద్ధతిని నేటికి కూడా జైపూర్ లో కొంతమంది పాటిస్తున్నారు. ధర్మహితమైన హింస అన్నది కొన్ని మార్లు అత్యంత అవసరమైనది కనుక క్షత్రియులకు పోటీ పడుట మరియు సంహరించుట అందు అభ్యాసము కూర్చబడును. కాబట్టి క్షత్రియులు వేరుగా సన్యాసాన్ని స్వీకరించరాదు. అహింస అనున్నది రాజనీతి అందు ఒక తంత్రం అయినప్పటికీ అది ఎన్నడూను ఒక సిద్ధాంతం కాదు. ధర్మశాస్త్రంలో ఈ విధంగా
అందుకే ధర్మశాస్త్రంలో ఈ రకంగా చెప్పారట. అహవేషు మిథో న్యోన్యం జిఘాసంతో మహీక్షిత యుద్ధమానా పరం శక్త్యా స్వర్గం యాంత్యా పరాంముఖా యజ్ఞేషు పశవో బ్రహ్మన్ హన్యంతే సతతం ద్విజై సంస్కృతా కిల మన్యైశ్చ తేపి స్వర్గం అవాప్నువన్. యాగాగ్నిలో పశువులను హోమం చేయడం ద్వారా బ్రాహ్మణులు స్వర్గలోకాన్ని పొందే రీతిలో శత్రురాజుతో యుద్ధరంగం నందు పోరుచు మరణించే రాజు లేదా క్షత్రియుడు స్వర్గలోకానికి వెళ్తాడు. కాబట్టి అంటే శత్రువులను యుద్ధంలో వధింపటం మనకు పాపం కాదు క్షత్రియుడుకు అని చెప్పారు. స్వధర్మం 2 రకాలు. ముక్తి పొందనంత వరకు మనుషుడు దేహానికి సంబంధించిన విద్యుక్త ధర్మాలను ధర్మానుసారంగా ముక్తి పొందటానికే చేస్తూ ఉండాలి. ముక్తి పొందిన తర్వాత స్వధర్మం ఆధ్యాత్మికం అవుతుంది. ఆ పైన దేహభావన అనేదే ఉండదు. ఒకసారి ఆ ముక్తి స్టేజికి వచ్చిన తర్వాత దేహభావన ఉన్నంత వరకు దేహభావన ఉన్నంత వరకు బ్రాహ్మణులు ధర్మం ఇది, క్షత్రియుల ధర్మం ఇది అని చెప్పుకుంటాము. కానీ ఆ ధర్మాలు కూడా చెయ్యాలి. కానీ వాస్తవానికి స్వధర్మం భగవంతుడే నిర్ణయించాడు. ఈ విషయం మనకి 4th చాప్టర్ లో చూసాం కదా, ఆయన గుణాలను బట్టి ఈ ధర్మాలు నిర్ణయించటం. సో అదంతా కూడా ఈ ధర్మానుబద్ధంగా చేయటం కూడా మోక్షం వచ్చే స్థితి వరకే. మోక్షం వచ్చిన తర్వాత ఇక ఏ ధర్మాలు ఉండవు అని చెప్పి దేహభావనే ఉండదు అని చెప్తున్నారు. యదృచ్ఛయా చోపపన్నం స్వర్గద్వారామపావృతం సుఖిన క్షత్రియా పార్థ లభంతే యుద్ధమీదృశం. పార్థ, స్వర్గద్వారాలు తెరిచేటటువంటి ఈ యుద్ధావకాశాన్ని కోరకుండానే అప్రయత్నంగా పొందేటటువంటి క్షత్రియులు సౌఖ్యవంతులు. వాళ్ళు కోరుకోకపోయినా కూడా మరి స్వర్గద్వారాలు వాళ్ళకి ఓపెన్ అయి ఉన్నాయి. ఇందులో మరణించారంటే స్వర్గానికి వెళ్తారు. సో అలాంటి సౌఖ్యవంతులు ఈ క్షత్రియులు అని చెప్పి చెప్తున్నారు. సో ఈ యుద్ధం వల్ల నాకు ఏం శుభం కలుగుతుందో తెలియడం లేదు, అందరినీ చంపిన తర్వాత ఇంకేం సుఖం అంటున్నాడు కదా, ఇది శాశ్వతమగు నరకం లాంటిదే నా వాళ్ళందరినీ చంపిన తర్వాత అంటున్నాడు కదా. అందుకని అర్జునుడి యొక్క నైజాన్ని జగద్గురు అయిన శ్రీకృష్ణుడు కరెక్ట్ చేస్తున్నారనమాట. ఏమని, ఇలాంటి యుద్ధావకాశాన్ని కోరకపోయినా అప్రయత్నంగానే వస్తోంది క్షత్రియులకు. వాళ్ళు యుద్ధంలో మరణించారంటే వాళ్ళు ఆటోమేటిక్ గా వాళ్ళు సౌఖ్యవంతులు అవుతారు అని చెప్పి. సో ఇలా తన విద్యుక్త ధర్మ నిర్వహణం నందు ఆ అహింసను పాటించటం ఓకే అంటున్నారు. క్షత్రియుడైన యుద్ధరంగంలో అహింసను యుద్ధరంగమునందు అహింసను పాటించుట కరెక్ట్ కాదంటున్నారు. సో యుద్ధరంగంలో కాదు నువ్వు అహింసను పాటించాల్సింది, ఆ క్షత్రియుడు కాబట్టి నీ ధర్మాన్ని నువ్వు చేయాలి. వ్యాసదేవుని జనకుడు మరియు గొప్ప ఋషి అయిన పరాశరుడు రచించిన పరాశర స్మృతిలో ఈ క్రింద విధంగా, ఇది వ్యాసదేవుడి తండ్రి అన్నమాట పరాశరుడు, ఆ పరాశర స్మృతి అనేది రాశారు ఆయన. దాంట్లో ఈ రకంగా చెప్పారట. క్షత్రియో హి ప్రజారక్షన్ శస్త్రపాణి ప్రదండయన్ నిర్జత్య పరసైన్యాది క్షితిం ధర్మేణ పాలయేత్. పౌరులను అన్ని రకాలైన కష్టాల నుంచి రక్షించటం క్షత్రియ ధర్మం. కాబట్టి అవసరమైన విషయాలందు శాంతి భద్రతల పరిరక్షణకై హింసను చేపట్టడం చేయొచ్చు. కాబట్టి అతడు శత్రురాజ్యుల సైన్యాలను జయించి తదుపరి ధర్మబద్ధంగా రాజ్యాన్ని పాలించాలి. ఈ విషయాలన్నింటినీ బట్టి అర్జునుడు యుద్ధాన్ని త్యజించడానికి ఎలాంటి కారణం లేదు. శత్రువులను జయించినట్లయితే రాజ్యాన్ని అనుభవిస్తాడు, యుద్ధరంగంలో మరణిస్తే స్వర్గద్వారాలు తెరుచుకుంటాయి. కాబట్టి ఏ రకంగా చూసినా యుద్ధం అతనికి లాభమే, చేయవలసిందే అని మళ్ళీ భాష్యంలో కూడా చెప్తున్నారు. సో మళ్ళీ ఒకసారి శ్లోకంలో స్వర్గద్వారాలు తెరిచే యుద్ధావకాశాన్ని కలిగించటం ఈ క్షత్రియులకు, అలాంటి క్షత్రియులు సౌఖ్యవంతులు అని చెప్పి అంటున్నారు. అధచేత్వమిమం ధర్మ్యం సంగ్రామం నా కరిష్యసి తతస్వధర్మం కీర్తించ హిత్వా పాపమవాప్స్యసి. అధచేత్వం, ఒకవేళ నువ్వు ఈ ధర్మానుగుణమైన సంగ్రామాన్ని, యుద్ధాన్ని నా కరిష్యసి చేయలేదనుకో, తత స్వధర్మం, అలాగే అప్పుడు స్వధర్మం కీర్తించ, నీ స్వధర్మాన్ని కీర్తిని కూడా హిత్వా అంటే కోల్పోతావు, పాపం అవాప్స్యసి, ఇక పాపాన్నే పొందుతావు అంటున్నారు. కాబట్టి నువ్వు నీ స్వధర్మమైన యుద్ధాన్ని చేయలేదనుకో, నీ ధర్మాన్ని నువ్వు అలక్ష్యపరిచినందుకు, నీ ధర్మాన్ని నువ్వు నిర్లక్ష్యంగా చేయనందుకు తప్పనిసరిగా నువ్వు పాపాన్నే పొందుతావు. ఆ రకంగా నువ్వు కీర్తిని కూడా
ఈ అర్జునుడు ఎంతో గొప్పవాడనే కీర్తి కూడా నీకు ఉండదు అని అంటున్నారు. పాపము పొందుతావు, కీర్తిని పోగొట్టుకుంటావు అని చెప్తున్నారు. సో శివుడితో సహా పలువురు దేవతలతో అర్జునుడు మరి పెద్ద యోధుడు, శివుడితో సహా ఎంతో మంది దేవతలతో యుద్ధం చేసి కీర్తిని పొందాడు. వేటగాడి రూపంలో ఉన్న శివుణ్ణి అర్జునుడు యుద్ధంలో ఓడించాడు. ఆ విధంగా శివుణ్ణి మెప్పించి అతని నుంచి మరి పాశుపతాస్త్రాన్ని కూడా బహుమతిగా పొందాడు. కాబట్టి అర్జునుడు గొప్ప యోధుడని అందరికీ తెలుసు. ద్రోణాచార్యుడు సైతం అతనికి అనేక వరాలను మరియు గురువును సైతం వధింపగల విశేష శక్తివంతమైన ఆయుధాన్ని ద్రోణుడే ఇచ్చాడట అర్జునుడికి. ఈ విధంగా అర్జునుడు పలువురు మహానుభావుల నుంచి యుద్ధానికి కావలసిన యోగ్యతలన్నీ సాధించాడు. స్వర్గాధిపతి జనకుడైన ఇంద్రుని నుండి కూడా వరాలను పొందాడు. మరి కానీ ఇప్పుడు అతను యుద్ధాన్ని త్యజించినట్లయితే మరి క్షత్రియుడిగా ధర్మాన్ని అలక్ష్యపరిచిన వాడు అవుతాడు. పేరు ప్రతిష్టలు కోల్పోయి నరకాన్నే రాజమార్గంగా తయారు చేసుకున్నవాడు అవుతాడు చేతుల అని చెప్తున్నారు. అందుకని వేరే మాటల్లో యుద్ధం చేయటం వలన కాకుండా దాని నుంచి తప్పుకోవటం వల్లే అతను నరకాన్ని పొందుతాడు. పాపం వస్తుందని అంటున్నాడు. ఈ రకంగానే నీకు పాపం వస్తుంది. నీ స్వధర్మమైన యుద్ధాన్ని నువ్వు చేయకుండా ధర్మాన్ని అలక్ష్యం చేస్తే నీకు తప్పనిసరిగా పాపం. అంటే డ్యూటీ ఈజ్ గాడ్ అన్నది అందుకే మనం వింటూ ఉంటాం. మన ధర్మం ఏమిటో మనం నిర్వర్తించాలి అని ఇక్కడ చెప్తున్నారు. అకీర్తిం చాపి భూతాని కథయిష్యంతి తే వ్యయాం సంభావితస్య చ కీర్తి మరణాదతి రిచ్యతే. అపకీర్తిని కూడా పైగా భూతాని ప్రజలందరూ కథయిష్యంతి చెప్పుకుంటూ ఉంటారు నీ గురించి. అవ్యయాం ఎల్లప్పుడూ ఎప్పటికీ సంభావితస్య చ గౌరవం ఉన్నవాడికి అకీర్తి అంటే అపకీర్తి మరణం కంటే కూడా అతిరిచ్యతే దారుణమైనది. సో జనులందరూ నీ అపకీర్తినికి ఎప్పుడు చెప్పుకుంటూ ఉంటారు. ఇలా అర్జునుడు యుద్ధం చేయలేదు, యుద్ధం మానేసి కూర్చున్నాడని గౌరవనీయునైన వాడికి ఈ అపకీర్తి అనేది మరణం కంటే కూడా దారుణం అని అంటున్నారనమాట. సో అర్జునుడి యుద్ధ విముఖత గురించి శ్రీకృష్ణుడు అతని స్నేహితుడు మరియు తత్వబోధకుని రూపంలో తన యొక్క తుది తీర్పును ఈ రకంగా చెప్తున్నారు. ఏమని? అర్జున, యుద్ధ ప్రారంభం కాకమునిపే నీవు యుద్ధ రంగంలో వదిలేస్తే, అసలు యుద్ధం మొదలు పెట్టక ముందే నువ్వు యుద్ధం మానేసి వెళ్ళిపోతే నిన్ను అందరూ భీరు అని పిలుస్తారు. జనులు నిందించిన రణరంగం నుంచి పారిపోయిన ప్రాణాలు దక్కగలవని నువ్వు భావిస్తున్నావేమో. ఈ విషయంలో నువ్వు యుద్ధ రంగంలో మరణించటే ఉత్తమం అని నా ఉపదేశం. ఇలా నువ్వు యుద్ధం మానేసి నువ్వు వెళ్ళిపోవటం కంటే నువ్వు ఈ యుద్ధంలో చనిపోవటం బెటర్ అని నా యొక్క ఉపదేశం నీకు. నీ వంటి గౌరవనీయుడికి అపకీర్తి అనేది మరణం కంటే కూడా దారుణం. నువ్వు మానేస్తే వచ్చే అపకీర్తి కంటే ఆ మరణం కంటే కూడా దారుణం. దానికంటే నువ్వు యుద్ధంలో మరణించటం బెటరు. కాబట్టి నువ్వు ప్రాణభీతి నువ్వు పారిపోరాదు. అంటే వాళ్ళ ప్రాణభీతి అవని నీ ప్రాణభీతి అయినా ఏదైనా సరే యుద్ధం నందు మరణించుటే ఉత్తమం. అది నా స్నేహితమును దుర్వినియోగపరచుటయు మరియు సంఘం నుంచి గౌరవం కోల్పోవటం నుండి నిన్ను కాపాడగలదు. కాబట్టి యుద్ధం వీడటం కంటే మరణించుటే అర్జునుడికి ఉత్తమం అని శ్రీకృష్ణుడి తుది తీర్పు. అది జనులు నీ అపకీర్తిని ఎప్పుడు చెప్పుకుంటారు. గౌరవనీయుడైన వాడు ఎవరికైనా సరే అపకీర్తి మరణం కంటే కూడా దారుణం అంటున్నారు. భయాద్రణాదు పరతం మంస్యంతే త్వాం మహారథా యేషాం చ త్వం బహుమతో భూత్వా యాస్యసి లాఘవం. భయం చేతనే రణాత్ యుద్ధరంగం నుంచి ఉపరతం తొలగిపోయిన వాడిగా మంస్యంతే భావిస్తారు. త్వాం నిన్ను మహారథ గొప్ప సేనాధిపతులందరూ. యేషాం చ ఎవరికి కూడా త్వం నువ్వు బహుమతో అంటే గౌరవనీయుడవు భూత్వ అయి యాస్యసి పొందుతావు లాఘవం చులకతనాన్ని. సో నీ పేరు ప్రతిష్ఠులు ఎడ గొప్ప గౌరవాన్ని కలిగి ఉన్న సేనాపతులు భయం చేతే నువ్వు యుద్ధరంగాన్ని నుంచి వెళ్ళిపోయావని అనుకుని నిన్ను చులకం చేస్తారు. నువ్వెంతో గొప్పవాడివని వాళ్ళు గౌరవంతో ఉన్నారు. ఇప్పుడు నువ్వు యుద్ధం ప్రారంభం అవ్వకముందే వెళ్ళిపోయావనుకో, నువ్వేదో ఈ యుద్ధ రంగంలోకి భయపడి వెళ్ళిపోతున్నావని నిన్ను చులకనగా చూస్తారు. అవాచ్యవాదాంశ్చ బహూన్ వదశ్యంతి తవాహితాః నిందంతస్తవ సామర్థ్యం తతో దుఃఖతరం ను కిం. అంటే దయాహీనాలైన కల్పిత వచనాలు కూడా అవాచ్యవాదాంశ్చ బహూన్ ఎన్నో రకరకాలుగా వదిష్యంతి పలుకుతూ ఉంటారు. తవాహితాః అంటే నీ యొక్క శత్రువులు, అహితులు.
నిందంతస్తవ అంటే నిందిస్తూ ఉంటారు, తవ నీ యొక్క సామర్థ్యాన్ని, తతో అంతకంటే దుఃఖతరం మిక్కిలి దుఃఖాన్ని కలిగించేది నుకిం ఏముంది, ఇంకేముంది. నీ శత్రువులు నిన్ను పలు నిర్దయ వాక్యాలతో వర్ణిస్తూ నీ సామర్థ్యాన్ని నిందిస్తారు. ఇంతకంటే నీకు దుఃఖకరమైంది ఇంకేదన్నా ఉందా? నిన్ను ఈ రకంగా నేను మాట్లాడి వీడు భయపడి వెళ్ళిపోయాడు అని యుద్ధానికి ముందే నిన్ను ఈ రకంగా చెప్పుకుంటే నీకు ఇంతకంటే దుఃఖ కారణం ఇంకేదన్నా ఉంటుందా? నువ్వు బ్రతికున్నా కూడా మరణించటమే బెటర్ ఇలాంటి మాటలు వినే కన్నా. కాబట్టి నువ్వు యుద్ధం చేయకుండా ఉన్నందువల్ల నీకు ఏ రకమైన ఉపయోగం లేదు. నీ డ్యూటీగా నీకు పాపము వస్తుంది, నీకు దుఃఖము వస్తుంది, అన్నీ వస్తాయి. నువ్వు ఈ యుద్ధం చేస్తే ఏం వస్తాయి అనుకుంటున్నావో అవన్నీ నువ్వు చేయకపోతే వస్తాయి అని చెప్తున్నారు. సో ఇక్కడితో ఈ రోజు పాఠం ఆపుదాము. మళ్ళీ నెక్స్ట్ వీక్ అంటే రేపు ఫ్రైడే సాటర్డే క్లాస్ ఉంటుంది, అప్పుడు మళ్ళీ కంటిన్యూ చేద్దాం. 36 శ్లోకాస్ చూసాము, మిగిలిన మళ్ళీ తర్వాత చూద్దాము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో